안녕하세요. 그 도자기 비엔날레에 축제에 지금 전시되어 있는 청우상의 이동장도 5월 5일부터 15일까지 전시 중이라고 합니다. 바깥에 보일러가 여기 설치되어 있고 전기 보일러 설치되어 있습니다. 황토 벽돌로 제작한 모델이고 그 전면부에 가마솥도 걸려 있습니다. 이쪽으로 장작 넣고 이제 불을 떼우게끔 되어 있고, 바닥에는 이렇게 H빔으로 수평을 맞춰서 고여놨습니다. 실내 한번 들어가 보겠습니다. 짝 이렇게 철문에다가 나무를 붙여갖고 좀 더 고급스럽게 제작했습니다. 이렇게 있고 위에 약 3.5평 정도 입니다. 사이즈가 바닥에 트레일러가 있고 한쪽 우측을 단판으로 박아놓고 있습니다. 선반 있고 편백나무하고 흙하고 같이 인테리어 침울되어 있습니다. 창문에도 이중창으로 되어 있고 전기가 아직 설치가 안 되어 있습니다. 내일부터 전시라서 아직 전기 공사가 안 된 것 같지 않습니다. 한쪽 5평이기 때문에 방 한 칸만 이렇게 있다고 보시면 됩니다. 오시면 이렇게 명암하고 전단지가 있고요. 여주 실력사에서 5월 5일부터 5월 15일까지 여주 비엔날레 축제에 지금 전시를 한다고 합니다. 관심 있으신 분들은 한번 놀러 오시면 많은 도움이 될 것 같습니다.